안녕하세요, 홍민호입니다. 아프리카TV 시청자분들, 유튜브 우리 도민호들 안녕하세요. 안녕하세요. 구독과 좋아요 부탁드리겠습니다. 오늘은 어머님이 협찬을 해주셨어요. 이제 거의 자연산 송이가 거의 마지막 끝물이라 그래서 송이 요렇게 송이랑 이렇게 등심 어머님이 협찬해 주시고, 요 김치 종류들, 요 앞에 있는 게 밥식혜, 그 다음에 여기 파김치, 그 다음에 김치 이렇게 해가지고 어머님이 협찬을 또 해주셨습니다. 이렇게 맛있게 구워서 먹도록 하겠습니다, 여러분들. 와. 요거도 올려야겠다. 향이 장난 아니다, 이거 버섯 향이 장난 아니다. 버섯 향이 소고기 향보다 더 장난 아니다. 푸푸님 그런 얘기는 나중에 물어보시는 걸로 해주시면 너무 감사한데, 뭘 뒤집어 벌써. 저는 좀 많이 익혀 먹는 편입니다. 송이 생으로 먹어도 맛있죠. 근데 저는 좀 구워서 먹을게요. 기름장 여기 있어요. 기름장 여기 갖다 놨습니다. 기름장 여기 뒤에 갖다 놨습니다. 안 떨어져야 되는데. 기름장 여기 뒤에 갖다 놨습니다. 소금장 살짝 찍어가지고, 맞아요. 이제 뒤집을까요, 거기? 좋다. 좋다. 알겠습니다. 송이 생으로 먹으라고요? 아니요, 송이 생으로 안 먹습니다. 어머님이 또 그것도 보내주셨어요. 상추도 지금 좋은 상추가 났다고, 일부러 상추도 다 씻어가지고 보내주셨거든요. 어머님이 협찬을 제대로 하셨네. 1년에 한 번은 제가 이렇게 구워 먹는 것 같아. 1년에 한 번은 송이랑 해서 구워 먹는 것 같아. 여기 떡심도 있다. 나 떡심 좋아하는데. 여기 떡심이 있습니다. 이 부분 떡심이다. 떡심 좀 더 구워야 돼. 어머님 최고죠. 좀 섞어 볼. 고기 이제 먹어도 되겠다. 고기는 먹어도 되겠다. 고기 먹고, 송이도 그냥 살짝만 데우면 되겠죠? 네? 아이고, 어서 오시고. H 어서 오시고. 송이도 살짝만 데워도 되겠죠? 맞죠? 고기 소금장 찍어가지고, 소금장 살짝 찍어가지고, 송이도 해가지고 소금장 살짝 찍어가지고. 와, 송이 향이 장난 아니다. 밥식혜를 좀 넣어야 되겠다. 밥식혜를 좀 넣고, 파김치. 이렇게 한 쌈. 수고 여러분들. 끌까? 지훈이 어서 오고. 맛있다. 고기 진짜 부드럽다, 근데. 그리고 송이 향이 농담 아니고 진짜 장난 아니다.
송이 향이 짱인 것 같아요. 고기 안 탑니다. 불 껐어요. 제주도 하루방님 반갑습니다. 감사합니다. 고맙습니다. 뭔가 몸에 좋아지는 느낌. 일일이 어머님이 송이 사셔가지고 일일이 조금 찢으셨어요. 그러니까 어머님이 시장에서 일하시니까, 그러니까 송이는 똑같아요. 똑같은 송인데 어머님이 얘기하신 게 조금 상품성이 떨어지는 송이를 싸게 사셨다 그러더라고. 상품성이 떨어진다 그러면 이제 좀 모양이 좀 안 이쁘거나 그런 송이들인데, 그걸 좀 싸게 사셔가지고 보내셨다 그러더라고요. 근데 난 똑같다고 생각해. 당연히 상품성 있는 송이나 이런 거는, 응? 맞아, 그래? 엄청 비싸네. 상품성 있는 것들을 이제 파셔야죠. 파셔야 되는데, 어머님은 이제 시장에 있으니까, 저기서 따온다 그러던데? 영준가 저기서 따온다 그러던데? 맞나? 응? 영준가 거기서 따온다던데? 아, 송이 딱 그 모양이라고? 봉화에서 오는구나. 소고기랑 송이랑 잘 어울리는 것 같아요. 맞죠, 여러분들? 소고기랑 왜 송이랑 잘 어울리지? 상추도 좋은 상추인가봐. 쌉싸름하다. 아이고, 감사합니다. 고맙습니다. 우리 심심해니 또 우리 감사합니다. 소금장 찍어가지고, 역시 소금장이 짱인 것 같아. 온비 어서 오고. 요 밥식회인데, 밥식회라는 건데 혹시 아시는 분 있나? 밥식회? 경상도에선 진짜 많이 먹거든요. 밥식회 이거 맛있어요. 밥식회 따로 있어요. 고기 또 구워야 되겠다. 밥 2그릇 식혜. 아우 재밌다. 공주 너무 재밌다 요즘. 응? 공주야 요즘 거기 학원 다녀? 드립학원? 부산에 드립 학원이 있다 그러는데 거기 다니나 보다. 아우 너무 재밌다. 밥 두 공기 식혜. 약간 나는 소고기 기름이 송이에 딱 묻혀지잖아요. 그래서 약간 그렇게 익으면 더 맛있는 것 같아. 과외 받고 있어. 아이고. 근데 왜 이래 아쉽냐. 공주한테 뭔가 좀 아쉬워. 향이 너무 좋다. 한당 형님 벼셔. 향 진짜 좋다. 아 이거는 진짜 맛있게 먹는 것 같아. 고기는 조금 남겨놨대요. 좀 줄 사람이 있어가지고 고기랑 버섯을 조금 남겼습니다. 한국 어제 왔어요. 아 엊그제 왔죠. 어젠가? 엊그제 17일날 맞나? 17일 왔나? 17일날 17일날 왔습니다.
싸가지고 고기도 싸고 송이도 싸고 이렇게 또 금액은 어머님이 얘기하시는데 꽤 많이 쓰셨다고 그러더라고. 좋다. 근데 여러분들은 소고기나 그런 것보다 돼지고기 좋아하시더라. 돼지고기랑 그거 좋아하시더라. 라면 좋아하시더라. 아니면 중국 요리. 아니면 많이 먹는 거. 맞죠? 나도 돼지고기 좋아해요. 아니에요. 혼자 있던 여러 명이서 먹던 저는 돼지고기 좋아합니다. 근데 어머님이 이제 소고기 보내주셨기 때문에 먹는 거지. 응? 전 돼지고기 좋아합니다. 응? 에이, 뭐 남들하고 같이 먹을 때, 에헤이! 먹다를라야. 네가 돼지고기 좋아한다며. 응? 그래, 먹다를라, 너 그런 얘기 하면 안 돼. 먹다를라야. 내가 언제 너랑 먹을 때 돼지고기만 먹었냐? 닭고기도 먹었지. 응? 그런 사람 아닙니다, 여러분들. 에이. 나 여러분들하고 소고기 먹을 수 있어요. 응? 소고기는 여러분들 많이 먹는 거 아닙니다. 한 점씩. 너무 많이 먹으면 여러분들 또 응? 몸에 안 좋아. 소 기름이 그렇게 안 좋다잖아요. 먹데렐라 펩시콜라 사준 건 어떻게 알았어요? 먹데렐라 님이 펩시콜라를 좋아하시더라고. 코카콜라보다는. 스토커입니까 너? 먹데렐라 님이 그거 좋아하세요. 어머님이 전도 저는 내일 먹어야 되겠다. 아이고, 안녕하세요. 반갑습니다. 우리 조 매니저님. 조 매니저님 오셨고요. 반갑습니다. 지웠는데도. 적용을 했는데. 안녕 지웠는데. 안녕. 안녕 지웠는데. 방송 적용. 됐다. 지웠나보다. 이제 지워졌나보다. 확인 누르고 취소했다고? 아니야. 안녕 돼, 이제 돼. 확인했어, 이제. 다시. 이 김치 진짜 맛있다. 이거 얼갈이 김치라 그러나? 근데 이 김치 어머님이 해주시는 건데 진짜 맛있어요, 김치. 그래서 어머님한테 또 부탁해서 가져왔습니다. 얼간이 아니고 얼갈이. 응? 뭘 얼간이야. 응? 여러분들 근데 등심에 떡심 좋아하십니까? 떡심? 전 이 떡심이 진짜 맛있더라.
응? 응, 파김치 보내줬어요. 어머님 파김치 보내주셨어요. 어제가 어머님 생신이셨거든요. 개친구님 좀 전까지 큰 쌈 써먹어줬는데? 젓가락 없어? 게스트님 어서오시고. 아니, 게스트님 조그맣게 사먹으면 안될까요? 응? 인도 갔다 와가지고 이게 인도 음식이 안 맞았던 건 아닌데, 인도 가기 전부터 좀 소화가 좀 안 됐어. 예, 그래서 조그맣게 이제 오래 좀 씹으면서 조그맣게 싸가지고, 알겠습니다. 한번 일단 크게 싸 먹어볼게요. 크게 싸긴 하는데 될 수 있으면 조그맣게 사 먹으려고 그러는데. 떡심 한 근 드시겠다고. 떡심을 어떻게 한 근 먹지? 한 근 먹지? 어? 안동 가고 싶다. 안동에 인삼 한우가 있거든요. 인삼 한우. 인삼 한우 맛있다. 인삼 먹으면 또. 인삼 함유량이, 응? 그래도 그게 어디야? 안동 근처에 풍기, 영주가 있거든요. 풍기하고 영주가 있는데, 그 주변에서 나는 송가봐. 예, 키운 송가봐요. 그리고 인삼 그 가루나 이런 거. 그치, 네가 잘 알지, 맞지? 네가 안동이니까 고향이. 일주가 고향이 안동이야. 안동 한우 맛있어. 근데 한평 한우도 맛있다. 한평 한우. 알겠습니다. 그거 씹어 먹을게요. 와, 근데 참 소고기보다 어떻게 저게 더 비싸냐? 어? 아니, 이 소고기보다 이게 더 비싸냐? 이게? 원래 이게 더 비싸요? 소고기보다? 다 구워버릴까? 일단 다 구워버릴까? 고기도. 송이는 철이 있더라고. 맞아, 철이 있어. 송이는 철이 있어요. 철이 있어가지고. 송이는 진짜 향이 진짜 중요한 것 같아. 맞아요. 송이는 진짜 짧잖아요. 송이 그게 딱 나오는 시기가 그냥 짧아가지고 그런 것 같아. 소고기는 맞아요. 소고기는 365일 다 먹을 수 있지.
아무래도 소고기랑 좀 잘 어울리는 것 같아요. 송이향하고 소고기의 육질하고 소고기 또 특유의 향이 있거든요. 그거랑 좀 잘 어울리는 것 같아요. 맞아요. 소고기는 철이 있죠. 소고기가 홍이가 철이 있죠. 고추새우님 오셨고요. 여러분들이 너무 잘하시니까. 강원도 소고기가 맛있다 그러는데, 장난거 아니에요. 어머님 보내주신 포항에서 보내주신 거예요. 포항에서 보내주신 거예요. 근데 진짜 부드럽다, 소고기가. 고기가 일시로 부드럽네요. 일시로 부드럽다. 예. 분노 엘벤이 반갑습니다. 분노 엘벤? 정말 부드러워요. 진짜 부드럽습니다. 빈말이 아니고, 진짜 부드러워요. 소금장에 살짝 찍어가지고, 그리고 송이랑 먹을 때 정말 좋은 게 뭐냐면 송이 특유의 향이 있거든. 입안에 확 퍼진다. 송이 특유의 향이 진짜 입안에 확 퍼진다. 우리 회장님 어서오고. 맞다. 송이랑 소금장 찍어. 소금장을 찍어 먹으면 더 고소함이 배가 되는 거 아시죠? 그러니까. 고기는 그냥 소금에만 찍어 먹는 분들도 있고, 소금장에 또 찍어 먹는 분들이 있으니까. 저는 또 소금장 찍어 먹는 것도 좋아하니까. 아까 전에 축산업 쪽에서 근무하시는 분이, 이거 소고기 원뿔 이상이라고, 손으로 찢었어요. 어머님이 송이를 손으로 일부러 다 찢어가지고 보내주셨어요. 상추까지 다 준비하시고 보내주신 겁니다. 상추 씻는 것도 제가 귀찮아하는 줄 알고, 상추 정도는 제가 씻는데 어머님이 귀찮아하는 줄 알고. 응? 그렇지. 어머님이 내가 칼질 잘 못하니까 그거 한 줄 알고. 민호님, 상추 온수에 씻는 거 아니에요? 예? 상추 온수에 씻는 거 아닌가? 예? 상추 온수에 씻는 거 아니에요? 이번만 닦으라고. 100만원 없어요. 다롱다롱님. 100만원까지는 준비 못했습니다. 상추 퐁퐁으로 씻는 거구나. 다음엔 상추 퐁퐁으로 씻을게요. 우리 짜. 역시 여러분들 이거 최고인 것 같다. 이거 살짝 안 데쳤어요. 그냥 바로 생인데, 생. 진짜요? 상추 진짜 씻는 거고, 퐁퐁으로 씻는 거구나. 어쩐지 난 그냥 씻어 먹으니까 풀 냄새가 나더라. 아이고. 차가운 물로 씻어요? 어쩐지 그냥 씻으니까 풀 냄새가 나긴 하더라.
풀냄새 안 나려면 퐁퐁으로 씻는다고. 야, 그걸로 씻으면 안 되나? 빨래 빠는 세제? 응? 빨래 빠는 세제로 씻으면 안 돼요? 아, 이 방 재미난다고? 내가 당하니까 재밌지. 나중에는, 나중에는, 뭐, 양잿물로 씻으라 그래야겠다. 응? 퐁프렌즈로 씻으라고. 맞아, 이천이가 무를 비누로 씻었죠. 섬유유연제 조금 넣으면 상추에 향이 난다고. 꼭 그렇게 드세요. 개인적으로 당원이가 좋다고. 저 사람 끝까지 하네, 끝까지. 오동계님, 얘다 이 사람아, 이거나 먹어라. 얘다 이 사람아, 이거나 먹어라. 채팅창 좀 재밌게 했으니까, 이거나 먹어. 채팅창 저렇게 또 재밌게 해주시면, 제가 또 선물 드립니다. 채팅창 좀 재밌게 해주세요. 채팅창 좀 재밌게 쳐주세요. 이제 그 퐁퐁 드립은 이제 그만. 퐁퐁 드립 말고 다른 드립으로 좀 재밌게 해주시면 제가 또 선물 드릴게요, 여러분들. 채팅창이 재밌는 게 좋아. 그리고 응? 아, 진짜로. 야, 진짜로 믿을 정도로 바보는 아니다. 아니, 진짜로 믿을 정도로 바보는 아니야. 우리 윤볼리 오랜만이다, 볼리야. 그래, 밥까지 이번에 완벽하게. 나 그래도 42년 살았는데, 진짜, 찬문을 씻는 정도는 알지. 진짜 이거 왕큰삼이다. 왕큰삼. 고기도 2점 들어갔고. 봉봉이 먹고. 이거 42살이야. 쪼리베라님 오랜만입니다. 야, 추천 좀 해주세요, 추천. 아니요, 밥 다 먹고 난 다음에 빵 먹으면서 저거 얘기해 드릴게요. 인도 갔던 얘기해 드릴게요. 인도에서 문화 충격을 받았습니다. 나는 인도라는 나라한테 문화 충격 받았어요. 인도 얘기해 드릴게요. 밥 먹고 난 다음에. 여러분이 보셨던 거는 굉장히 단면적인 것들이에요. 여러분들한테 진짜 좋은 것만 보여드리려고 진짜 좋은 데 다니고 그랬던 건데, 와, 내가 지나다니면서 느꼈어. 나는 차를 타고 다니면서 지나다녔는데 느낀 걸 알려드릴게요. 보여드릴게요. 보여드리는 게 아니고 들려드릴게요. 쌈장으로 안 찍어 먹고 여기 밥죽계라는 게 있거든요. 밥죽계랑 먹고 있어요. 청바지 그냥이 먹었고.
저는 이제 인도는 좀 재밌게 다녀온 게 가이드 해주시는 분이 친구인데 신성훈님 어서 주고 가이드 해주시는 분 친구인데 그 친구가 진짜 좋은 데만 데려다 냈거든. 근데 안 위험하게. 근데 어우 차 타고 지나다니면서 깜짝 놀랐어요. 여러분들 하나만 얘기 드릴까요? 도로 한복판에 네? 도로 한복판에 소다리입니다. 저기가 그래도 뉴델리거든요. 수도인데 도로 한복판에 소다리예요. 소가 사람을 안 겁네. 소가 사람을 안 피한다니까? 차를 안 피해. 자기들 기린 양 그렇게 다녀. 자기들 기린 양. 근데 그게 일상이래. 그게 일상이래요. 그거보다 더 충격적인 거 봤어요, 나. 응? 더 충격적인 거 봤어. 좀 더 얘기해 드릴게요. 밥 먹고 난 다음에. 여러분들이 유튜브에서 보고 있는 인도 영상은 정말 여러분들이 인도 여행 가실 때 그런 데는 가도 괜찮습니다라고 하는 영상만 보여드린 겁니다. 그냥 여러분들이 알고 있는 인도는 계급사회다 보니까 이제 하층민들은 배부르죠. 저도 요즘 많이 안 먹히더라고. 그러니까 나 인도 가기 전에 운동했었잖아요. 며칠 운동하고 밥 적게 먹고 막 그러다 보니까 금방 배불러 오더라. 그런 건 없어요. 은화님 그런 건 없습니다. 네. 혹시나 인도 여행 가실 분들은 제 얘기가 굉장히 유익할 수도 있어요. 네. 제 얘기가 유익할 수도 있습니다. 그러니까 저는 관광객의 눈에서 봤잖아요. 관광객의 눈에서 바라본 인도가 현지 당연히 살고 있고 한 6,000명 된대요. 한국인들이 뉴델리에 살고 있는 한국인들이 한 6,000명 정도 6,000명 가량 있다 그러더라고요. 그 사람들이 오랫동안 산 그 시각하고 또 다르겠죠. 밥 먹고 난 다음에 얘기해봅시다. 상추깻잎 진짜 맛있다. 어머님이 쌉쌀하다 그랬거든. 좀 상추깻잎이 좀 쌉쌀한데 괜찮다고 하더라고. 후식은 빵이에요. 어제 되게 유명한 빵집에서 그 형님이 빵, 여기 보란당 형님 계셨는데 보란당 형님 빵 사주셨어요. 어머님이 농사 지은 상추는 아닌데 어머님이 거래하시는 상추. 육개장 남았어요. 상추 쌉쌀한 게 맛있죠.
보통 마트에서 파는 상추랑 좀 달라. 시골 상추 같아. 시골 상추. 호박도 맛있지? 고기 더 없어요. 아, 고기 더 있는데, 누구 드려야 돼가지고. 드릴 사람 있어가지고. 원래는 오늘 게스트 와가지고 같이 먹으려고 그랬거든. 이거 배불러요. 맛있다. 난 소고기 좋아해. 소고기 좋아요. 근데 소고기보다는 돼지고기를 좋아합니다. 아, 고기는 다 좋은 것 같아. 딴 걸 떠나서. 응? 진짜 부드럽다, 근데 고기가.